公子，你看那边是什么呀？ 是蓝天。 那蓝天下面呢？ 是白云。 那白云下面呢？ 是仙女下凡尘。 是春香在荡秋千，春香，公子来了。 公子，你不认识她，她就是退居云内之女，我岳雨玲的绝色佳人春香啊！好一个血色光荣的绝色佳人。 小姐，你不认识她，她就是梁王之子，满腹文才的李梦龙，李公子。啊，好一个风流倜傥的俊秀少年。久慕小姐文采，冒昧相邀，今起何事？ 初识文字，岂能称问？恕小女失礼先退。 小姐，如此，后会有期。 蝴蝶可以飞上花朵，花朵怎能随蝶飞舞？ 花朵怎能随蝶飞舞？今晚月光照在蛟龙山上，你随我前去。 干什么？ 看那蝴蝶怎样飞上花朵。之子李梦龙，风来替他今日一见，十分爱慕。但不知那贵人可愿与我一起之交结缘啊？ 那位使道大人家会森严，不容戾气侵没。那个使道大人秉性善良，但生性强懦，也是进退无路，郁愤而死。可怜那个女子，腹中怀着孩子，上天无路，上地无门，四处漂泊，受尽欺凌。 母亲，母亲，你不要说了。 孩儿啊，前车之鉴，铭记良心，千里莫配官妻。 夫人，梦龙绝非懦弱之人。 你是谁？你从哪里来的？ 夫人，她就是梁王之子李梦龙，李公子。 你是使道少年李公子？ 夫人，梦龙绝非软弱风流，任凭命运摆布之人。我懂得春香的心，请夫人相信我。 怎么李公子少年来的有失远迎，又出言冒犯，诚望诚恳之至。 今日端阳游春，我在观二楼遇见春香，心中甚是爱慕。此番过府造访，请夫人允晚生与令爱一叙。 公子深夜光临，小女理当相陪。香丹， 哎。 快快备酒。 哎，母亲。 儿啊，你和公子赋诗品酒，也好长点学问。 公子，请坐。 春香，请坐。啊，春香，请。 公子，请。 深夜造访，多有冒昧。 公子登门，蓬荜生辉。 凤蝶莲花，实乃花朵艳丽。 艳丽之花，只怕蝴蝶眷顾。 春香。哦，春香，我不是来找人陪酒的，我要你做我的妻子，愿意吗？回答我吧。钟声在欺骗我们哩。 这钟声在欺骗我们。 我们何不听个百年之痒？ 百年之痒。 百年之后，你我都变作， 变作什么？ 春香。春香登堂入室进府门，带了春香登堂入室进府门，电话挂连的两心相照，月半星，星半月，星两月里，花好草落连的子，黄桃穿不穿山海情。 房子，夫人， 怎么啦？ 公子和春香小姐两厢情愿结成夫妻。孰料公子的父亲李月堂却大发雷霆。 啊？ 他说，两班子弟无父母姻缘，怎可婚配？ 这， 前日朝廷传来圣旨，李月堂升官奉调进京。他逼着公子一同回汉阳前去科考，离开南园。 离开南园？ 新婚夫妻，难分难舍，依依作别。公子，快回去，四道夫人追问公子，大发雷霆。